된 거 같은데? 응. 먹고 가서 밥 먹어. 산책 가려면 밥 먹어 빨리. 왜 오늘 밥을 안 먹어? 뭔데? 이유가 뭔데? 왜 오늘 밥 안 먹는데? 여기 따라와봐. 일등 이 새끼만. 따라와. 채볶고. 채볶고 여기 앉아봐. 여기 앉아봐. 이거 네 약은 먹어야지. 이거 봐. 뱉는 거 봐. 지금 뱉어내려고. 먹었다. 뭐 이모가 주니까 먹어? 내가 주는 건 안 먹고? 순전히 간식은 살도 골라먹네. 볶고 먹어 이거. 그렇지. 옳지 잘 먹네요. 물 볶고 밥도 잘 먹네. 어이구 잘 먹는다. 뭐지? 왜 안 따라와? 야, 왜 안 따라오냐 너? 야, 됐다 됐어. 그렇게 겨우겨우 따라오는 거 됐다. 나도 필요 없다. 남은 팥주스 동료들 한번 집으로 초대해라. 엄마가 지금 참 기분 좋다. 앞 고가도로로 진입하세요. 어디에 있어요? 주세요. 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 어디에 있어요? 뭐 가라. 아, 귀엽네. 순대 다 먹어. 이모 때리네. 그냥 그거 뽀꼬 뽀꼬. 누나 찾았어? 누나 찾았어? 누나 찾았어? 새뽀꾸. 어? 어쩌더라 비숑만 줘갖고. 순대야. 다음 안내까지 직진입니다. 저 담아 가시는 봉투 필요하세요? 아니요 괜찮아요. 둘 다 맵단 말. 이거 막 이런 그런 방어적, 성격이
완전 중요한 짓이냐. 그래가지고 돈이 풀리나. 야. 부정이 21도로 출발합니다. 낮 기온은 26도 안팎으로 저희는 쉬어가겠습니다. 서부 지역은 20도 안팎을 나타내고 호인문의 1800-403 국내의 버스. 그러면 바람 부니까 순대도 요 밑에 숨는다. 들어가면 커튼 거더라고. 커튼 거더라고. 아우, 아우. 재밌는데 선생님 때문에 조금 짜증나. 선생님이 짜증나게. 선생님이 와우, 와우, 와우. 진짜 나 사람을 보면서 처음으로 그런 생각했을 때 어른 같아. 아, 정말 지능의 문제인가? 진짜로. 그럴 수 있지. 지능의 문제다. 그 말 금지어야. 아, 맞다, 이거 금지어. 이 차 자체를 진짜 오랜만에 온 것 같은데? 그때 서울극장 뒤에. 서울극장이 지금 없어지지 않았나? 그지? 나도 지금 서울극장 뒤에 겨울인데 나 얼어 죽을 뻔했어. 진짜 발 동상 걸릴 뻔했어. 진짜 추워 죽겠는데 그 화장실도 그거야. 무인이어가지고 안에서 잠금하면은 이제 안 열리고 하는 그런 이런 그 박스 같은 거. 근데 너무 불안하잖아. 그냥 좁자가지고 밖에서 기다려주고 무슨 의미가 있나 몰라. 밖에서 혹시 열릴까봐. 싸다가 열리면 안 되니까. 진짜 얼어 뒤지는 줄 알았어. 진짜 발 동상 걸린 줄 알았어. 진짜 초반 3개월 80만 원 나왔어. 저희 지금 수습이라고. 의자가 이거 약해서 보시면 안 돼요. 일어나세요. 조심하세요. 나 괜찮아요. 네분 좋으시고 세팅해 드릴게요. 수업 못했는데.
별로야. 뭔가 괜찮은데 뭔가 별로야. 여기가 너무 이상해. 레이싱을 플레이하라. 2022 구글 플레이 추천대상 카트라이더 드리프트. 사운드가 보인다. 갤럭시 버스트 프로. 아우 시원해. 감동적이네요. 궁금해요. 얘들 영혼이. 아니 여기 있다가 갑자기 여기 있다가 갑자기 누가 어떡하라는 건지 모르겠어. 위에 좀 보시면 왼쪽 위에 맛있는데? 사람이 뭐 먹어야겠지. 너 바나나 주는 백산수는 달라. 백산수는 뭐 가장 유명한 거는 먹는 말차리인 것 같아요. 저 만두 좋아한다. 냉동만두. 연주는 또 고기를 하는 거 잘하더라고요. 정서가 있다. 그러면은 소고기 같은 것도 자주. 그리고 여행 갔다가 다들 좀뭐 사온다. 연주가 뭘 잘. 역시 고향역입니다. 저뭘 저거 저 미주네. 손이 부었어. 어떻게 안 빠져? 그리고 나는 저쪽으로 가면서 이쪽으로 가면 이쪽 막히거든. 됐다. 제가 간다.